안녕하세요, 꿀꿀입니다. 오늘은요 고음 테스트를 할 거예요. 그래서 시작해볼게요. 소음은 부탁드리고요. 양해 부탁드립니다. 그럼 지금부터 시작해볼게요. 해보도록 하겠습니다. 안녕하세요, 꿀꿀이라고 해요. 오늘은 고음 테스트를 할 거예요. 고음 대령인 여러분이라면 이렇게 할 수 있겠죠. 아직까지 중점이 뭐라고? 고음 대령인 건드리고 아직까지 좀 몰라볼게요. 가슴으로 부르기도 힘들겠지만 고음대령인 여러분이라면 아직은 좀 웃기겠죠. 근데 내가 불러도 괜찮아요. 보여줄게요. 여기까지만 올라왔어. 합격이야 뭐라.